결혼 시즌인가 봐요. 일부 예배 때도 행사가 있는 분들이 와서 예배를 드리고 가고, 또 봄은 꽃의 계절이잖아요. 그래서 또 스케줄이 있는 분들이 오늘 결석자들이 더러 많으신 것 같습니다. 봄이 오는가 싶더니 개나리가 피고 진달래가 피고 벚꽃이 피더니 이제 서서히 여름이 다가오는 것 같습니다. 참 이 봄은 좋은 계절입니다. 겨울 내내 얼어붙었던 땅이 녹고 죽은 것 같았던 나무들이 움이 트고, 그리고 잎이 벌써 파랗게 이렇게 실록이 되어져 가는 것을 볼 수 있습니다. 이 봄은 꽃의 계절인데 가능금 우리 하단에도 이렇게 그 철쭉꽃들이, 연산원 꽃들이 얼마나 예쁘게 피었는지 대주 아파트 올라가는 분들이 오면서 가면서 꽃을 즐기고 있다고 하는 얘기를 들었습니다. 가는 곳곳마다 아름다운 꽃들이 만발해서 우리의 눈을 즐겁게 하고, 우리의 코에는 그 향기로운 냄새가 진동합니다. 곳곳에서 꽃의 축제들이 열리고, 정원축제, 나비축제, 이런 축제들이 많이 열리고 있습니다. 그런데 사랑하는 여러분, 이 봄은 꽃의 계절뿐만 아니라 파종의 계절입니다. 씨를 뿌리는 그런 계절이 바로 이 봄입니다. 봄에 열심히 파종을 하고 나면 가을에 추수하는 기쁨을 우리가 만끽하게 되어집니다. 이 심음과 거둠의 법칙, 파종하고 결실하는 이 법칙은 창조주 하나님께서 이미 세팅을 다 하셨습니다. 하나님의 말씀인 성경이 이 사실에 대해서 증거해 주고 있습니다. 노아 시대에 홍수 심판 후에 하나님이 다시는 물로 심판하지 아니하겠다 하시고 무지개 언약을 두셔서 다시는 물로 내가 심판하지 아니하겠다고 말씀하신 다음에 하나님께서 이 땅이 존속하는 동안에 심고 거두는 이 결실이 계속될 것이라고 우리에게 말씀해 주셨기 때문에 창세기 8장 22절에 보면 이런 말씀이 있습니다. 창세기 8장 22절에 같이 한번 읽으실까요? 땅이 있을 동안에는 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라. 왜 이렇게 지금 심고 거두고 추위가 있고 더위가 있고 겨울이 있고 여름이 있고 밤이 있고 낮이 있고 그러죠? 창조주 하나님께서 그렇게 법칙으로 만들어 놓았기 때문에 그래요. 땅이 있을 동안에는 심고 씨를 심고 거두는 법칙이 중단되지 않는다는 거지요. 창세 이후로 지금까지 이 법칙이 그대로 되어져 오고 있지 않습니까? 그런데 사랑하는 여러분, 이 심음과 거둠의 법칙은 자연에만 해당되는 법칙이 아닙니다. 이 법칙은 우리 인생의 삶에도 적용되는 줄로 믿습니다. 왜냐하면 이 창조주 하나님은 이렇게 섭리에 따라 낮이 되고 밤이 되고 추위가 오고 또 더위가 오고 이런 그 심고 거두는 법칙을 만드신 창조주 하나님은 사랑하는 여러분, 인간의 생사화복을 주관하시는
동일한 하나님이신 줄로 믿습니다. 그 창조주 자연을 만드신 세계 우주 만물과 그 안에 있는 걸 다 만드신 그분은 우리 인간들의 생사복도 똑같이 주관하시는 동일한 하나님이시다. 이렇게 말씀드릴 수 있습니다. 흔히 인생을 농사에 비유를 합니다. 우리가 농사를 짓는 것처럼 농사를 짓는 부지런한 농부는 씨를 뿌리고 파종하고 그리고 김을 메고 거름을 주고 얼마나 열심히 가꿉니까? 그러면 가을에 알알이 연근 아주 소담한 결실을 하지 않습니까? 여러분, 저는 가끔 여러분들 어떤지 모르겠습니다만은 큰 배를 먹든지 사과를 이렇게 먹든지 어떻게 그렇게 맛있지요, 사과가? 그래서 그걸 깎아서 이렇게 쪼개서 먹으면서 야, 참 탐스럽다. 이걸 거두는 농부는 그 마음이 얼마나 기뻤을까? 이걸 생각하면서 맛있게 먹습니다. 자, 이렇게 우리가 농사를 짓듯이 여러분, 우리가 이렇게 열심히 심고 가꾸는 것처럼 우리 인생을 그렇게 살면 우리의 인생도 행복하고 아름다운 인생을 살게 될 줄로 믿습니다. 이것이 바로 인생의 심음과 거둠의 법칙입니다. 오늘 제목이죠. 여러분, 오늘 나의 모습, 오늘 우리 모두의 모습은 내가 어제까지 씨를 뿌리고 가꾼 결과입니다. 나의 현재 모습은 과거에 내가 어떤 씨를 뿌렸든지 씨를 뿌리고 가꾼 결과로 오늘 우리가 이렇게 살아가게 되는 것입니다. 따라서 오늘 내일 내가 어떤 씨를 뿌리는가에 따라서 우리의 내일의 모습이 결정이 되는 줄 믿습니다. 오늘 성경 본문은 그런 우리의 인생의 법칙을 우리들에게 가르쳐주고 있습니다. 오늘 저와 여러분에게 주시는 이 하나님의 말씀이 살아계신 하나님, 오늘도 살아서 역사하시는 이 말씀을 들을 때에 오늘도 복이 넘치시기를 주님의 이름으로 축복합니다. 우리 모두는 우리 소망성교교회 성도들은 이와 같이 복된 미래를 위해서, 복된 내일을 위해서 오늘 하루하루를, 내일 하루하루를 씨를 심는 심정으로 살아가시기를 바랍니다. 그리하면 분명히 여러분은 행복한 미래가 될 줄로 믿습니다. 오늘 본문이 우리에게 주는 레슨이 있습니다. 3가지 정도를 말씀을 드리려고 합니다. 첫째는 심어야 거둔다는 거지요. 한번 따라 하실까요? 심어야 거둡니다. 옆에 분들하고 인사할게요. 심어야 거둡니다. 농부는 이른 봄에 일찍 나가서 밭을 갈고 노를 갈고 씨를 뿌립니다. 가을의 추수를 생각하면서. 그리고서 가꾸었다가 가을철이 되면은 낫을 들고 지게를 짊어지고 논으로 나가는 거지요. 그런데 어리석은 사람은 심지도 않고 가꾸지도 않았어. 낫을 들고 지게를 치고 나가도 아무것도 거둘 것이 없어요. 여러분, 그렇습니다. 오늘 본문 7절에 보니까 이런 말씀이 있습니다. 오늘 7절 같이 한번 읽으실까요? 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하나니 거기서부터 중요해요. 사람이 시작. 사람이 무엇으로 심든지 그대로 거두리라. 하나님 말씀이에요. 사람이 무엇으로 심든지 그대로 거두리라. 심는 대로 거둔다는 거지요. 반대로 심지 아니하면 거둘 수가 없잖아요. 밭에다가 씨를 안 심었는데 어떻게 거둘 수 있겠어요? 심지 않으면 거둘 수가 없어요. 그런데 이 법칙을 무시하면서 사는 사람들이 대단히 많습니다.
그런 사람은 스스로 속는 것이고 하나님을 속이는 자입니다. 하나님을 업신여기는 거죠. 하나님을 조롱한다는 원문의 뜻이 있습니다. 여러분, 이 안 심는다고 하는 것은 게으름을 얘기합니다. 성경은 게으름을 경계하고 있습니다. 게으른 사람은 가난이 문구멍으로 들어온다 그러잖아요. 옆에 분들하고 인사할까요? 우리 부지런하십시다. 새벽형의 사람처럼 부지런해야 됩니다. 성경에 게으른 사람은 결코 복된 인생을 살아갈 수 없다라고 말씀을 하고 있어요. 잠언 13장 4절을 한번 보실까요? 시작. 게으른 자는 얻지 못하나 부지런한 자의 마음은 풍족함을, 부지런한 자는 풍족을 얻는데. 농사를 지어도 밭을 지나가면 게으른 사람 밭은 잡초가 우겨져 있어. 곡식보다 잡초가 더 커. 집 담이 무너져도 쌓을 줄을 몰라. 다 허물어져 가. 이런 사람이 무슨 행복을 기대할 수 있겠습니까? 마음의 소원은 있지만은 심지 않으면 아무것도 받을 수 없다는 잠언 13장 4절입니다. 예를 들면 학생들 중에도 말이에요. 좋은 대학은 가고 싶어 합니다. 마음에 좋은 대학은 가고 싶은데 공부를 하지 않습니다. 좋은 대학 갈 수 있겠어요? 못 갑니다. 사업가 중에서도 사업이 잘 돼서 준물이 많고 너무너무 잘 되는 걸 부러워하면서도 소원은 있지만 부지런히 일하는 걸 싫어하는 거예요. 비 오는 날도 안 나가고 눈 오는 날도 안 나가고 게으르고 따라합니다. 이런 사람은 하나님의 축복을 받기가 대단히 어렵다. 아마 지어낸 얘기 같습니다. 지어낸 얘기 같은데 제2차 세계대전 직후에 B-29라고 하는 비행기가 있었는데요. 그 비행기의 조종사가 5사람을 싣고 그리고 공중 높이 비행을 하게 됐습니다. 몇 사람이요? 5사람. 혹시 좋으시는 분이 계실까 봐. 이 5사람을 싣고 상공을 날아가는데 갑자기 비행기가 고장이 났습니다. 기체가 고장이 난 거예요. 이 조종사가 당황을 했습니다. 그래서 탄 사람들에게 여러분 옆에 있는 낙하산을 메고 뛰어내리십시오. 아무도 안 뛰어내리는 거예요. 여러분 그렇죠. 훈련이 돼야. 그래서 여러분 여기 우리 낙하산 부대에 있는데 늘 뛰어내리는 연습하잖아요. 그죠? 그 생명수당이 다 한 번 뛰어내릴 때마다 주어져요. 공중에서 뛰어내린다는 게요. 이게 쉬운 게 아니에요. 그래서 낙하산을 메고 뛰어내리십시오 그랬더니 5명이 고개를 흔들고 아무도 안 뛰어내려. 그럼 비행기가 땅에 떨어지면 다 죽잖아요, 여러분. 그래서 조종사가 머리를 좀 썼습니다. 다급히 이 조종사가 묘안이 떠올라서 각 나라 사람들에게 맞는 말로 명령을 했습니다. 독일인에게는 히틀러의 명령입니다. 이렇게 막 뛰어내십시오. 그랬더니 독일 사람이 하이 히틀러 그러면서 그냥 뛰어내리더랍니다. 이번에는 일본 사람에게 천황폐하의 명령입니다. 그랬더니 하이 소데스까 그러면서 뛰어내리더라는 거죠. 이번에는 프랑스인에게, 프랑스인들은 이 스타일을 굉장히 좋아한답니다. 스타일 좋은 걸 좋아한답니다. 그래서 프랑스인에게는 보세요. 뛰어내리는 이 스타일이 낙하산이 퍼지면서 떨어지는 모습이 너무 멋있잖아요. 얼른 뛰어내려서 그랬더니 프랑스 사람도 뛰어내리더라는 거죠. 이번에는 미국 사람입니다. 미국 사람에게는
다 뛰어내리는데 민주주의 다스결 원칙을 따라야죠. 그랬더니 미국 사람이 뛰어내리더라는 거죠. 마지막으로 한국 사람입니다. 한국 사람은 뭐라고 했을까요? 한국 사람에게는 따라하실까요? 뛰어내리는 데는 공짜입니다. 그랬더니 뛰어내리더라는 거죠. 옛날부터 우리 한국 사람들은요, 공짜라면 양잿물도 마신대요. 그래서 다 뛰어내리고 마지막 조종사가 뛰어내려서 살았다는, 누가 지어낸 얘기겠죠. 뭐 그런 일이 설마 있었겠어요. 그런데 여러분, 이 한국인들만 공짜를 좋아하지 않습니다. 프리라고 하는 것은 자유라는 의미도 있지만 공짜라는 의미도 있거든요. 미국 사람들이 좋아하는 단어 중에 하나가 공짜를 그렇게 좋아한, 프리라고 하는 단어를 대단히 좋아한답니다. 여러분, 그러나 성경은 그런 심리를 별로 경계하고 있어요. 뇌물, 경계, 노력 없이 얻는 것들. 복권 사지 마세요. 그거 별로 가능성이 많이 없습니다. 어떤 분은 복권을 그렇게 많이 사가지고 당첨도 별로 안 됐는데 그 복권을 가지고 온 집에 도배를 다 하고요. 8복짜리 병풍을 만들었대요. 와, 대단하죠? 가능성, 하나님은 그거 기뻐하지 않아요. 자, 그래서 하나님께서는 데살로니가 후서 3장 10절에 보니까, 저는 복권을 한 번도 안 사봤어요. 자, 안 될 가능성이 많으니까. 자, 3장 10절 시작. 있을 때에도 너에게 명하기를 누구든지 일하기 싫어하거든. 데살로니가 쪽에 사는 사람, 항구 도시예요. 알렉산더 대왕이 말을 타고 칼을 들고 있는 큰 동상이 세워져 있는 데살로니가 항구에 제가 가본 적이 있어요. 그 뒤에는 화이트 타워가 높이 있는 데인데요. 예, 이 데살로니가 교인들이 게을렀던 것 같아요. 그래서 게으른 이 데살로니가 교인들에 대해서 사도 바울이 감동이 되어지는 하나님 말씀으로 따라하십니다. 누구든지 일하기 싫거든 어떻게 하라고요? 먹지도 말, 주지 마. 먹을 거 주지 마. 하나님은 열심히 일하는 사람을 도우시고요, 열심히 일하는 사람을 축복하시는 하나님이세요. 예? 그래서 여러분, 우리나라 속담 중에 이런 속담이 있어요. 하늘은 스스로 돕는 자를, 성경에 그런 구절은 없지만은 성경의 사상과 일치하는 거예요. 예. 여러분, 마태복음 25장에 달란트 비유가 있는데, 여러분, 그 게으른 사람은 한 달란트를 묻어놨다가 가지고 와서 책망받잖아요. 이 게으른 자야. 게으른 자야. 우리도 언젠가 하나님 앞에 서게 될 줄로 믿습니다. 분명히 거기 서게 돼요. 우리 옆에 분들하고 인사할까요? 거기서 꼭 만나요. 천국에서 꼭 만나요. 사실은 예수님 믿는 궁극적인 목적이 이 땅의 축복을 받기 이함도 아니라고는 말할 수 없지만은, 우리가 조의 영원한 생명을 얻어서 죄와 사망과 지옥에서 구원받다 나중에 이 땅, 짧은 이 땅의 삶을 마치고 영원한 아버지 집에 가는 목적이잖아요. 어떻게 아멘 소리가 적네? 별로 기대가 없으세요? 그럼 여기 영원히 사세요. 살지도 못해. 여러분, 우리의 육신은요, 지금 한국은행에 있는 돈을 다 당신에게 주어도요 만족이 없어요. 1억 가진 사람은 만족이 안 돼요. 2억 갖고 싶고, 2억 가지고 있으면 아이고 5억만 있으면 좋겠다. 5억 주면은 10억, 아이고 10억 주면 50억. 한도 끝도 없어요. 그러니까 우리의 욕심은 채울 수가 없어요. 따라합시다. 내 육신의 욕심은 채울 수가 없다. 우리가 행복하고 만족할 수 있는 것은, 여러분, 우리 이 속에, 이 속에 깊은 보이지 않는 이 자소, 이 속에 예수 그리스도 하나님이 아니면 채울 수 없는 빈 공간이 있대요. 이걸 모르기 때문에 사람들이 만족되지가 않는 거예요. 그래서 어떤 사람 오늘도 골프 가고요, 꽃 구경 가고요, 파도 보러 가고요.
그래도 그 공간이 채워지지 않는단 말이에요. 갈급은 여전히 술집으로 가면 이 갈증이 풀릴까? 안 돼요, 글쎄. 뭐 좀 짜릿한 거. 글쎄 안 된다니까요. 그래서 여기를 공간을 채워야 우리가 행복하고 만족하고 감사하고 그런 삶을 살 수 있는데 이 공간은 예수 그리스도만 채울 수 있는 공간이랍니다. 이걸 모르기 때문에 사람들이 그 행복을 찾아서 지금 파랑새를 찾아서 마테로 링크가 쓴 파랑새를 찾아서라고 하는 소설처럼 말이에요. 찾고 다니지만 찾을 수가 없어요. 여기로 오셔야지요. 예수 그리스도를 만나야 되는 줄 믿습니다. 시편 128편 2절에 보니까 하나님을 경외하는 성도들에게 축복하시는 말씀 중에 이런 말씀이 있는데, 자, 128편 2절 시작. 내가 내 손이 수고한 대로 먹을 것이라. 내가 복되고. 할렐루야. 그래요. 하나님은 축복하시되 따라하십니다. 하나님은 축복하시되 수고를 통해서 축복하십니다. 아멘. 그래서 하나님은 심는 대로 거두게 하십니다. 두 번째로 성령을 위하여 심어야 좋은 것을 거둘 수 있습니다. 갈라디아서 6장 8절 한번 보실까요? 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 여러분, 육체를 위하여 심는다는 말은 죄의 본성을 즐겁게 한다는 뜻이에요. 육체만을 즐겁게 하는 죄. 여러분, 이 죄의 결과는 썩어질 거라는 거죠. 머지않아 우리는 천국에 가게 돼요. 다 놓고 갑니다. 가족과의 관계도 다 해제가 돼요. 거기 가서 같이 사는 것도 아니에요. 자녀와의 관계, 부부와의 관계, 부모와의 관계 다 해체가 돼요. 자, 그동안에 쌓아놨던, 육체를 위해 쌓아놨던 모든 것 다 하루아침에 이슬처럼 사라져요. 여러분의 사랑하는 자녀들 어디까지 올 수 있는 줄 아세요? 무덤까지 올 수 있어요. 친구들, 아내, 남편, 돈은요 거기까지도 못 와요. 숨 떨어질 때 딱 남의 것이 돼요. 영원한 게 없어요, 이 땅에 있는 게. 예. 그러니까 육체를 즐겁게 하기 위해서 이렇게 자꾸 많이 심어. 모든 것이 육체야. 육체가 우상이에요. 그러면 결국은 어떻게 된다고요? 오늘도 뭐 믿는 사람 한번 빠진다고 해서 뭐 지옥 가는 건 아니지만은, 그러나 하나님 믿지 않고 놀러 다녀. 그거 다 헛된 거예요. 자, 그래서 썩어질 것, 나쁜 것을 거두게 된대요. 후회와 허무, 멸망, 부지입니다. 지옥에 던져지는 거 말이에요. 에? 그러면 이 성령을 위하여 심는다는 것은 뭐냐? 성령님을 기쁘시게 하는 거예요. 성령님도 하나님이시거든요. 하나님의 좋으시고 기쁘신 뜻대로 살아가는 거. 그러면 영원한 생명을 거둔다고 했어요. 이 영생이라고 하는 것은 이 길이를 얘기하는 게 아니에요. 질을 얘기하는 거예요, 질. 여러분, 고통스러운 지옥에 가서 영원히 사는 거, 그걸 영생이라고 말하지 않아요. 영벌이라고 얘기하지. 예. 영생은 무조건 오래 사는 것이 아니에요. 예. 영생은 이 세상 살 동안에 하나님 안에서 기뻐하고 행복하고 소망 중에 살다가 죽음 이후에 영원한 천국에 들어가서 하나님처럼 영원히 행복하게 영생 복락을 누리는 것인 줄로 믿습니다. 우리는 그 일을 위하여 부름을 받은 사람들이에요. 그러면 구체적으로 성령을 위하여 심는다는 게 뭘까? 한 3가지 정도 말씀드리면, 첫째는 말씀 순종이에요. 한번 따라 하실까요? 말씀 순종.
욥기 36장 11절에 이런 말씀이 있어요. 한번 볼게요. 욥기 시작. 만일 그들이 말씀에 순종하는 거죠. 말씀에 여러분 순종하면 복이 있습니다. 예, 복이 있어요. 순종하여 하나님 섬기면 현통한 날을 보내며 즐거운 해를 질 말씀에 순종하는 거지요. 말씀에 순종하면 형통의 축복을 거두게 됩니다. 그러면 복된 날을 보낼 수 있는 거죠. 두 번째로 기도를 심는 거예요. 뭘 심어요? 기도. 좋은 줄 알면서도요, 못 와. 잠이 많대요. 그래서 나중에요, 잠 많이 잘 때가 와요. 공동묘지에 가서요, 늘어지게 잘 때가 옵니다. 그때 실컷 자고요, 자녀들을 위해서, 사명을 위해서, 나의 남은 날을 위해서 기도하세요. 옆에 분들하고 인사하십시다. 기도하세요. 기도 안 하니까는요, 기도하세요. 이게 슬쩍 얘기해. 자신이 없으니까. 마태복음 7장 7절 8절에 우리들에게 정확하게 예수님이 직접 말씀하셨어요. 시작. 구하라. 기도지요. 그 다음에 시작. 찾으라. 그러면 기도지요. 문을 두드리라. 그러면 기도지요. 아멘. 기도하래요. 하나님이요, 기도하래요. 그러면 주시겠대요. 기도의 씨를 심으면 반드시 거둘 수 있대요. 세 번째는 헌신입니다. 따라 헌신은 내 재능, 내 몸을 드리는 거잖아요. 에? 시간, 따라 하실까요? 시간, 재능, 물질, 수고, 하나님의 선한 일에 이렇게 자신을, 몸을 들여 헌신하는 거예요. 그러면요, 하나님이 보상해 주신대요. 시간을 심으면 평강을 주시고요. 재능을 심으면 더 큰 능력을 주시고요. 물질을 심으면 더 풍성한 물질을 주시고요. 수고를 심으면 건강을 더하여 주십니다. 현세에 헌신하면 이 땅에서도 복을 받고 천국에 가서도 영원한 상급을 받게 되어집니다. 마태복음 10장 42절. 지극히 작은 헌신 하나도 주님은 잃어버리지 아니하고 기억하세요. 같이 한번 읽을까요? 시작. 또 누구든지 제자의 이름으로 이 작은 자 중에 하나에게 냉수 한 그릇이라도 주는 자는 내가 진실로 너희에게 이르노니 그 사람이 결단코 상을 잃지 아니하리라 하시니라. 와, 냉수 한 그릇도 상을 잃지 않는다. 우리 할머니는 안 믿는 분이었기 때문에 제가 어렸을 때 보니까 중이 오면은 가난할 때도 쌀독에 가서 바가지로 쌀을 퍼다가 시중 그 배낭에다가 넣어주더라. 왜요? 이렇게 해야 내가 복을 받고 자녀들이 복받는. 또 누가 은혜 받고 그렇게 할라. 잘못된 걸 가르치는 거예요, 지금. 그리고 내가 장손이니까 초파일 날 꼭 절에 갔어요. 따라서 갔어요. 집에 아무도 없으니까 할머니 따라 절에 가야지 뭐. 그래서 우리 할머니가 이 장손이기 때문에 잘 되라고 나를 꼭 안아가지고 대웅전 문고리가, 여러분 문고리가 쇠로 된 문고리가 얼마나 큰지 몰라. 그거 잡아, 이놈아 잡아라, 이놈아 잡아. 문고리 잡아야 복을 받는. 누가 또 그럴라. 초파일 돌아오는데 내가 잘못된 거 가르치는 거요. 부처가 여러분 지 문제 해결 못하고 무덤에 누워있는 사람이 뭘 하겠어요. 십자가에 우리를 위해 대신 죄값을 받으시고 심판 받아주시고 사흘 만에 부활하시고 지금도 살아계신 하나님이 우리에게 복을 주시는 줄로 믿습니다. 마지막 세 번째로 최선을 다하고 기다려야 좋은 것을 거둡니다. 여러분 좀 참는 은사가 있으시길 바라요.
인내죠, 인내. 좀 참는 거죠. 참는 거죠. 아무쪼록 여러분, 우리가 이 심고 여러분 급하게 하지 말고 기다리시길 바라요. 6장 9절에 보니까 이런 말씀이 있어요. 시작. 우리가 선을 씨를 뿌리되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 때가 이름에 거두리라. 저는 한 분을 좀 소개하려고 그럽니다. 미국 버지니아 주에 조지 메이슨 대학교가 있습니다. 거기에 정유선 교수를 좀 소개하려고. 사진 좀 띄워주실래요? 네, 이 교수입니다. 잘 들어보세요. 미국의 대학 교수라고 하니까 이 사람 크게 출세해서 뭐 떵떵거리고 뭐 이렇게 사는 그런 수준의 교수가 아니고요. 내성마비 장애인이었어요. 그리고 한국 여성 최초로 미국에서 여자 박사, 한국인으로서 여성 박사 학위를 받은 사람입니다. 그런데 박사 학위를 취득하고 조지 메이슨 대학교 당당한 교수가 됐어요. 대단한 영예를 나눈 거예요. 사연인 적이 이렇습니다. 그는 2살 때에 내성마비 장애를 알았습니다. 말을 할 때는 온몸이 다 이렇게 비틀렸어요. 제대로 걸을 수가 없고요. 언어도 알아들을 수가 없고요. 그런데 부모가 이 자식을 포기할 수가 없었어요. 믿음의 사람들이었어요. 특히 어머니는 자신의 모든 것을 다 포기하고요. 딸을 위해서 기도하면서 헌신했어요. 이 딸을 위해 다 바쳤어요. 1970년대 아시는 분들은 아실 거예요. 3인조 인기 여성 그룹 이시스터즈 중에 한 사람인데요. 미국에서도 가수 활동할 수 있었는데 다 내려놨어요. 딸을 강하게 키우겠다고 일반 학교를 보냈는데요. 그는 해고담을 이렇게 얘기를 했습니다. 초등학교 입학식에서 있었던 일인데, 초등학교 입학 첫날에 부모님과 학생들 앞에서 자기 소개하는 시간이 있었어요. 그러더라고요. 저도 지원이 입학식 때 가봤더니, 예, 저는 김지원이에요. 자기 소개하더라고요. 돌아가면서 소개하잖아요. 근데 이 자기 소개하는 시간에 이 내성마비 앓는 이 유선이가 일어나 넘어지기를 몇 번 반복하더니 교단으로 나가는 거예요. 속으로 유선아 안 돼. 그냥 거기 앉아 있어. 막 속으로 외쳤지만은, 그러나 이 유선이는 교단에 나가서 일그러진 얼굴로 알아들을 수 없는 발음으로 자기 이름을 말하고 그곳에서 노래까지 부르는 거예요. 순간 교실은 킥킥대는 아이들의 소란이 있었고, 자기 자리로 돌아간 유선이는 엉엉 울었습니다. 나는 교실 밖으로 뛰쳐나가 하늘을 보면서 울었습니다. 그러나 오랜 세월 눈물의 기도 후에 딸은 미국에서 당당히 교수가 됐습니다. 한번 다른 거 하나 보여주세요. 다른 거 좀 보여. 다른 거. 예, 가족. 어머니, 이쪽에는 어머니, 아버지, 그리고 남편. 또 하나 있나요? 이게 책을 낸 책인데요. 지금도 이 장애를 앓고 있어요. 대학에서 3시간 강의를 하려고 일주일 내내 고생을, 몸부림을 친답니다. 발음이 오늘에서 AAC라고 하는 그 보조기구를 사용해서 말을 한다고 그래요. 그럼에도 불구하고 당당히 살아간답니다. 정유선 교수는 이렇게 얘기를 해요. 좋은 남편 만나 가정을 이루고 2 자녀를 두었습니다. 그리고 오늘도 학생들과 장애인 가정의 희망의 증인으로 살아가고 있습니다. 그는 이렇게 계속해서 말해요. 나에게 신앙이 없었다면
이 모든 것을 견뎌내기 힘들었을 거예요. 부모님을 좋은 부모님 주신 축복과 좋은 형제 주신 복, 좋은 남편, 좋은 자식들 주신 것 감사하고, 나에게 장애를 주신 하나님께 감사를 드립니다. 그래서 이 본인은 물론이고 온 가족 부모님들 오랜 세월 심고 기다린 끝에 하나님이 이렇게 거두게 하신 줄로 믿습니다. 여러분, 인생은 마치 농사와 같습니다. 오늘 내가 무엇을 심냐에 따라서, 어떻게 그것을 가꾸냐에 따라서 내일이 결정이 되는 거예요. 여러분, 좋은 것을 거두고 싶습니까? 그러면 오늘 성령을 위하여 심으시길 바랍니다. 여러분의 내일은 행복할 것이고, 우리가 이 세상을 짧은 영혼에 비하면 이 땅의 100년은 점 하나에 불과. 주님 앞에 섰을 때 후회하지 않는, 우리를 위하여 많은 상급과 면류관과 하늘에서 누릴 기업이 준비되고 있을 줄로 믿습니다. 부디 인생의 심음과 거둠의 법칙대로 그렇게 자신을 제어하고 말씀으로 자신을 게으른 날을 처소복종시켜서 심고 가꾸기를 잘 하시는 우리 소망성교회 복된 여러분 되시기를 예수님의 이름으로 축복합니다. 이제까지 조금 잘 못 심었어도 괜찮아요. 이제부터 오늘서부터 좋은 것을 심으시길 바라요. 기도하시겠습니다. 하나님 고맙습니다.